깊은 대나무 숲 한가운데 하늘을 다 가릴 만큼 높게 자란 대나무들이 머리 위를 휘청이며 파도를 만든다. 마치 고요한 바닷속인 듯 숲과나 그 외엔 떠오르는 것이 없다. 포근한 바람, 은은한 꽃내음, 벚꽃이 지고 나면 대숲이 푸르러 온다. 종로관에 같은 듯 다른 사잇길들을 걷다 보면 수많은 갈림길을 마주한다. 깊은 바다를 유영하듯 발길이 가는 대로 대나무 바다 밑을 걷고 또 걷다 보니 푸른 봄의 해변 같은 영산강이 발 아래 펼쳐진다. 종로관을 나와 다리 하나를 건너면 관방지림의 풍경이 맛있는 담양 국수거리가 있다. 포담하게 담아낸 죽순국수와 파전으로 잠시 허기를 달래고 가기로 했다. 영산강을 따라 늘어선 노구목들이 300년 세월을 한아름 품은 관방지림. 많은 사람들이 이곳에서 저마다의 휴식을 찾는다. 다시 영산강 줄기를 거슬러 발걸음을 옮겼다. 담양에는 대나무만큼 높게 곧은 나무가 또 있다. 중로건, 관방재림과는 또 다른 풍경의 가로수길. 담양은 발길 닿는 곳, 눈길 닿는 곳마다 푸른 초록빛으로 우리를 감싸 안는다. 메타세콰이어 나무들이 이어진 길을 따라 우리는 더 넓은 담양으로 향했다. 담양을 둘러싼 추월산의 푸른 품 안에는 그보다 더 짙푸른 담양호가 있다. 그와 가장 가까이 맞닿은 용마루길에서는 숲과 호수, 그 안에 내가
어느새 무라일체를 이룬다. 새와 물줄기, 나무와 바람이 건네는 이야기로 가득한 소리의 숲, 소세원. 유유자적. 옛 선비들의 마음이 나에게도 머물러 이 작은 정원의 곳곳에 스며있는 자연이 주는 위로와 치유가 포근하고 반갑다. 담양은 편안하고 고요하게 단단한 에너지를 전한다. 푸른 나무와 파란 하늘이 맞닿아 어울린 마을. 단단한 숲의 파도에 안겨 걷고 걷다 보면 미처 녹지 못한 차가운 마음에도 따스한 햇빛이 닿아 내린다. 담양의 숲이 완전히 푸르기 전에 어김없이 봄은 온다.